रूम चाहती है साइलो अखिल भारत कांग्रेस नायक राहुल गांधी गारेपेटे कश्मीर टू कन्याकुमारी टू कश्मीर भारत जोड़ो यात्रा को वो जातीय स्थाई कुल मताल अतीत यावत् भारत जाति नेपे विधा ये भारत जोड़ो यात्रा कार्यक्रम के पड़ा जो दाखी को राष्ट्र स्थाई निजर्ग स्थाई हाथ से हाथ जोड़ो अभियान कार्यक्रम से पड़ा पुलप्रीय जो दाँ पुरस्क वास्तव में कार्यक्रम मुझे 26 जनवरी ना आरंभि चेयर भावित का राहुल गांधी गारी भारत जोड़ो यात्रा इंस्टेंट 26 30 की मुझे अभी 30 मुगम तो दिन को अंत इन फस्ट पार्लमेंट सवेश आरंभ थर्ड के असेंबली सवेश आरंभ सिक्स्थ के लिए आरंभ चेयरपनी अभिप्राय पड़ी पीपन जी दिन कांग्रेस श्रेणु कार्योन्मुखन चेयरने भावन तो जगह पटना संबंधी क्षेत्र स्थाई कार्यकर्ता कार्योन्मुखन भाग पार्टी आर्गनाइजेशन पटिष्ठता प्राधान्य दृष्टि उच्च वास्तव में आर्गनाइजेशनल इलेक्शन्स मध्य मुसो क्षेत्र स्थाई पटल कांग्रेस मंडल कांग्रेस ग्राम स्थाई ग्राम कांग्रेस कमिटी यानी पटना संबंधी वार्ड कमिटी रूपंदुवाली अने भावन तो कार्यक्रम अरे वास्तव में कांग्रेस कार्यकर्ता चूस उत्साह चूंटे एपड़ना कार्यकर्ता प्रधान अंड अब वाल चूस उत्साह चूस्ते मरीत और विश्वास दी राष्ट्र ने पैस्थु राजकीय अंशु ये विधायक निरुपेद वर्ग इबरको प्रधानमंत्री टीआरएस पार्टी एन कग्दा केन्द्र अधिकार भारतीय जनता पार्टी चुनाव वग्दा వాటి అమలు పట్ల ఏదైతుందో ప్రజల్లో ఏర్పడుతున్నటువంటి అసంతృప్తి అని చెప్పండి ఇలా ప్రధానంగా కేంద్రానికి సంబంధించి ఈ పెట్రోల్ డీజిల్ కుకింగ్ గ్యాస్ ఇలా ప్రతి పేదవాడి అకౌంట్ లో మీరు 15 లక్షలు ఇస్తామని చెప్పని ఇలా స్విస్ బ్యాంక్ లో మూలుగుతున్నటువంటి ఒక నల్లధనాన్ని వెలికి తీస్తామని చెప్పని चवर की एमपे नोट रद्द तो दिन सरपेट जो मुख्य पेट्रोल डीजिल कुकिंग गैस प्रति साो इध नित्यावसर वस्तु प्रति भारत पौर की नित्यावसर वस्तु पेट्रोल डीजिल कुकिंग गैस अने అంతర్జాతీయ స్థాయిలో క్రూడ్ ఆయిల్ ధరతో ముడిపడి ఉంది
ఎందుకంటే దీన్ని ముడిసరికి ఏదైతుందో క్రూడ్ ఆయిల్ 2014 పూర్వం అంతర్జాతీయ స్థాయిలో క్రూడ్ ఆయిల్ ఏదైతుందో పెట్రోల్ ఏదైతుందో 70-75 రూపాయలు డీజిల్ 50-55 రూపాయలు ఉండండి అంతర్జాతీయ స్థాయిలో క్రూడ్ ఆయిల్ ఏదైతుందో 105 నుండి 75 పడిపోయింది 105 నుండి 75 పడిపోయింది 30 డాలర్లు తగ్గిపోయింది అంటే దాని ప్రభావం ఏదైతుందో మనకి ఇక్కడ కొంత విసురుబాటు కలగాలి దాని ప్రభావం కొంత విసురుబాటు కావాలి అటువంటి ఇక్కడ ధర తగ్గాలి ఏమైపోయింది అన్నాడు 70-75 రూపాయలు ఉన్న పెట్రోల్ ఇప్పుడు 110 రూపాయలే అంటే దాదాపు 40 రూపాయలు అధికం అంటే మోర్ దాన్ 50% ప్రైస్ హైక్ అయింది మోర్ దాన్ 50% ప్రైస్ హైక్ అయింది ఇప్పుడు 50-55 రూపాయలు ఉన్న డీజిల్ 100 రూపాయలే అంటే ఆల్మోస్ట్ 100% పెరుగుదల డీజిల్ దయచేసి ఇక్కడ గమనించండి పెట్రోల్ 50% పెరిగితే డీజిల్ 100% పెరిగిందంట रईत व्यवसाय सावे ट्राक्टर पै आधार पड़ा फिर आटो रिक्शा से ट्रांसपोर्ट आपरेशन अंत डीजिल पै आधार पड़े ट्रांसपोर्ट आपरेशन मत अटे कुकिंग गैस प्रति आड़बिड प्रति आड़बिड అను ప్రతి సిలిండర్ మీద 700 రూపాయలు రాయితీ ఇచ్చి 450 రూపాయలు సిలిండర్ కల్పిస్తే 1150 రూపాయలు అయితే మాకు సంబంధించే గాని చాలా అంశాలు ఉన్నాయి ఇలా రాష్ట్ర స్థాయికి వచ్చేవరకు ఏదైతుందో వాళ్ళు ఇంత గొప్పగా చెప్పే ఇలా మీ గృహ నిర్మాణ పథకమే కానివ్వండి పెన్షన్ కార్యక్రమమే కానివ్వండి అసలు రేషన్ కార్డుల జారీ ప్రక్రియ లేదు मंजूरी कावालन्ना दानिकि आधारमु रेशन कार्ड बिलो पावर्टी लाइन कल्याण लक्ष्मी मंजूरी चेस्तुन्नारु कानी आ कुटुंबानिकि एदैतुंदो रेशन कार्ड वस्तलेदु वीळ्ळ गतंलो एदैतुंदो उम्मडि राष्ट्रंलो रेशन कार्ड जारी अने निरंतर को प्रक्रिया को निरंतर पेंशन मंजूरी निरंतर को प्रक्रिया को पेंशन मंजूरी कावाल मन मूड संवस नागुव संवर सारी मोन पेंशन मंजूरी अभी इवड़को इवड़क रात नागुव संवर निरीक्षण को मोन मंजूर मुनगोड़ एन कल मुझे मल इमीडियट साइट क्लोज साइट क्लोज नी रेशन कार्ड लेकिन मंजूरी ले अरे सामान्य परिस्थिति चुप्तने वील केवल राइस पीडीएस आर कि नेपम तो अला ना कि आर कि प्रति पौर की आर कि नेपम तो गत रकल नित्यावसर वस्तु इवा केवल रईस को मतमे परम बिया परमित आना कांग्रेस पार्टी प्रभुत् रेल तुम जगत्याल पटना आनाद इन निरपेद नागल मंदिर गुर्ति इन निरपेद नागल मंदिर गुर्ति नागल मंदो स्थला इंडल मंजूरी कल स्थला सेक साचुरेशन प्रातिपद दयचे गमन इकड़ा साचुरेशन प्रातिपद अर्हता प्रातिपद प्रति लब्धिदार वजा प्रति लब्धिदार वजा ओपन साइट अंदर इंडल मंजूरी लक्ष रूपये अवी एद तुमदे अर्थांतर निवा इवड़कोचि इवड़कोई तेज मोतम इवड़ तिन्ोड़ तिन्न पन्न पन्न अ
अनाड़ नाल वेल अंटी वाला कजीस में दितुं दो इंडियन लेने निर्भर जेक्चल पटर लो इरुद्ध वेल मंदर उन्हें रेट्टी पाई तरह जे पटर न्यू रेंडी वेल तुम्ही तो नाल वेल डिबाल इन तुरन्ना ले मैं तुम्ही ले नाल वेल मंदर इन और रेंडी वेल पद्धति इन्हीं के लग पूर्व में दितुं दो सर इन्हीं का दृष्टि आना अट्लानो इट्लो नाल वेल मंजूर जेस्ते मेरे संतोष पटमाया जगीचाल पट्टण निरुपेद वर्ग लभ्युनी सभा मुख्य मुख्यमंत्री धन्यवाद सभा मुख्यआर समाक्षी वाल प्रभु ना संवस गए सर इतमन सतोष वेलकम इट राष्ट्र निरपेद वर्ग दलित बलहन वर्ग अलसंख्याक वर्ग ఇలా రకరకాల పేర్లు పెడుతున్న దళిత బంధు అంటుండ్రు ఇంకేదో బంధు అంటుండ్రు నేను ముందు దళిత బంధు అని చెప్పని ఇప్పుడు ఈ ప్రచారం కాబట్టి సంవత్సరం దాటిపోయింది 2022 23 ఆర్థిక సంవత్సరానికి సంబంధించి ఇంతమంది దళిత బంధు లబ్ధిదారులను గ్రౌండ్ చేసింది దాదాపు 1770 కోట్లతో కేటాయింప చేస్తే బడ్జెట్ లో ఇంత రూపాయి ఖర్చు లేదు 1770 కోట్లు మంజూరు చేసి ఇంత రూపాయి ఖర్చు లేదు చెప్పండి బడ్జెట్ అల్ప సంఖ్యాక వర్గాలు ముస్లింస్ ఏ గాని క్రిస్టియన్స్ ఏ గాని మీరు వాళ్ళ 12% రిజర్వేషన్ అన్నారా సరే 12% రిజర్వేషన్ మీ చేతిలో లేదు కేంద్ర ప్రభుత్వం ఏదైతే ఉందో सानकूल में स्पंदन बडजेट अलपसंख्याक वर्ग निधाई के संबंध ले कदा इसे मरकजी हुकूमत को तालूका नहीं केवल जगीत्याल जिले में उदाहरण नागल मंदिर लब्धिदार मुझे 80 तकरीबन 4000 अप्लीकेंट सामने आए तो यहां पे कितने यूनिट है 80 मतलब 2% 4000 में 80 अंटे 4000 ला 20 अंटे ఎంత అంటే 2% ఆశ్చర్యకరం చెప్పంటున్నా ఇప్పుడు సమాజంలో 50% ఉన్న బలహీన వర్గం సమాజంలో 50% ఉన్న బలహీన వర్గాలని చెప్పంటున్నా నిరుద్యోగ యువతకు ఏదైతే ప్రభుత్వ పరంగా ఉద్యోగ అవకాశాలు లేవు ప్రైవేట్ రంగంలో ఏదైతుందో వాళ్ళకి ఏ విధమైన ప్రాధాన్యత లేదు హైదరాబాద్ ఫ్రీ జోన్ కాదు ఇది తెలంగాణ సొత్తు హైదరాబాద్ నగరంలో ఉద్యోగాల కల్పన కేవలం ఏది ఇస్తుందో తెలంగాణ వాస్తవికులకు మాత్రమే కల్పించాలని నిర్ణయించి ఉద్యమిస్తే ఇలా హైదరాబాద్ ఏమైపోయిందే ఇలా కేకేఆర్ దావోస్ పర్యటనకి వస్తుండడు దావోస్ పర్యటనకి వెళ్ళి 20,000 కోట్లు తెస్తుండట 20,000 కోట్లు నువ్వు ఎంతమంది తెలంగాణ బిడ్డలకు ఉద్యోగాలు ఇవ్వబోతున్నావు చెప్పండి కన్నీరు అడుగు నువ్వు ఎన్ని నిధులు తెస్తున్నావు అని చెప్పని కాదు అంటే నిధులు కాదు ఇది ఇది ఓన్లీ అండర్స్టాండింగ్ మెమరాండమ్ ఆఫ్ అండర్స్టాండింగ్ నువ్వు తెలంగాణ రాష్ట్రం ఏర్పడ్డ నాటి నుండి హైదరాబాద్ కేంద్రంగా ఇవాల నువ్వు నెలకొల్పబడ్డటువంటి ఒక పరిశ్రమలు నువ్వు గొప్పగా పేర్కొంటున్నావు నీ సాఫ్ట్వేర్ గాని హార్డ్వేర్ గాని ఫార్మసిటికల్ గాని బండి కాక ఎంతమంది తెలంగాణ బిడ్డలకు ఉద్యోగాలు కల్పించింది साधि आंध्र अम्मड़ा साधि आंध्र अम्मड़ा विवरी केन्द्र राष्ट्र प्रभुत् अट बीजेपी टीआरएस प्रजा जीवित चलगाटा आ
వాస్తవం వివరిస్తూ 2014కి పూర్వం కాంగ్రెస్ పార్టీ చేపట్టిన కార్యక్రమం. భవిష్యత్తులో కాంగ్రెస్ పార్టీ అధికారానికి వస్తే చేయబోయే కార్యక్రమాలు వివరిస్తూ వెనక కరపత్రాల రూపేణ ముద్రించి ముందుకు పోవటానికి ఏది ఉందో సమాయుక్తం కావడం జరిగింది. దానికి అనుగుణంగా ఏది ఉందో క్షేత్ర స్థాయిలో పార్టీ బలోపేతానికి ఇవాళ ఈ కమిటీస్ వార్డ్ కమిటీసే కానీ భవిష్యత్తులో టౌన్ కమిటీ నేను ముఖ్యంగా మా పట్టణ కాంగ్రెస్ కార్యకర్తలకు హృదయపూర్వకంగా ధన్యవాదాలు చెప్తున్నాను. వాళ్ళ వల్ల ఇంత ఉత్సాహంతో ఎదుగుతుందో ఇంత ఉద్వేగంతో ఇలా కాంగ్రెస్ పార్టీ యొక్క విజయం అనేది వాళ్ళ జీవిత వాళ్ళ లక్ష్యంగా ఎంచుకొని చెప్పంటున్నా. ముందుకు వచ్చిన వారందరినీ హృదయపూర్వకంగా అభినందిస్తూ ఈ భవిష్యత్తు కార్యాచరణ ఈ సఫలీకృతమయ్యే విధంగా అందరం కూడా కలిసికట్టు కృషి చేయాలని చెప్పని నేను కోరుకుంటున్నాను.